గైస్ చెన్నై ఎయిర్పోర్ట్ ఇదే గైస్. చూడండి ఎంత బాగుందో, చాలా పెద్దది గైస్, చాలా అంటే చాలా చాలా పెద్దది. ఓ చాలా అంటే చాలా పెద్దగా ఉంది గైస్. ఇంకా పైకి వెళ్ళాలి, పైకి మాకు ఎంట్రీ లేదంటున్నారు. చూడాలి ఒకసారి, పైకి పోతే పంపిస్తే వెళ్ళిపోతాం, చూపెడతాం. ఇది ఎయిర్పోర్ట్ పైకి అయితే పంపిస్తలేరు, టికెట్ ఉంటే పంపిస్తారన్న. మేము ఇది కారణం పెద్ద అడిగినాం, మళ్ళీ టికెట్ తీసుకొని అడిగి చూసి రావాలంటే మా వాళ్ళు అయితే అసలు కాదు. అందుకని ఎదురుగా మాల్ ఉంటే మాల్కి వెళ్తూ ఉన్నాం, పీవీఆర్ మాల్. అక్కడ ఏదన్నా కొంచెం తినేదానికి ఏమన్నా సమ్ ఐటమ్స్ తీసుకొని చూపేసి మళ్ళీ బ్యాక్ టు రూమ్కి వెళ్ళిపోయి పడుకొని ఫ్రెష్ అప్ అయ్యి ఈవినింగ్ ట్రైన్ ఉంది, ట్రైన్కి వచ్చి ట్రైన్ ఎక్కేసి పాండిచేరికి వెళ్ళిపోవాలి గైస్. వస్తుంది పీవీఆర్ మాల్ గైస్, వస్తుంది. అది మెట్రో, ఇది ఎయిర్పోర్టు. ఇక్కడ చాలా అంటే చాలా పెద్దది ఎయిర్పోర్ట్. వెనకల్లో నా బ్యాక్ సైడే మాల్, పీవీఆర్ మాల్ ఒకటి నా బ్యాక్ సైడ్. చాలా మంచిగా ఉంది గైస్, సీరియస్ చెప్తా ఉన్నా కదా, చాలా అంటే చాలా మంచిగా ఉంది. పైకి పంపించేట ఇంకా బాగా మంచిగా ఉండే. నేను మెట్రోలో వచ్చేటప్పుడు కొన్ని షూట్ చేసిన వీడియోలు, అంటే లైక్ ప్లేన్ టేక్ ఆఫ్ అయ్యేది, ల్యాండ్ అవ్వది, అవి షూట్ చేసిన. అవి కొన్ని ఉన్నాయి, ఇవి పెట్టేస్తాను మీకు యూట్యూబ్లో చూసేస్తుంది. ఇవి మాత్రం చాలా అంటే చాలా బాగుంది గైస్. ఫస్ట్ టైం నేను ఎయిర్పోర్ట్ దగ్గరికి, ఇంత రిచ్ అలా ఎయిర్పోర్ట్ దగ్గర రావడం ఫస్ట్ టైం. చాలా మంచిగా ఉంది. అది ఇది కూడా కాకుండా చెన్నై వల్ల డెవలప్ అయింది గైస్. అండర్ గ్రౌండ్ మెట్రో ఉంది, వేరే లెవెల్ అంతే. అండర్ గ్రౌండ్ మెట్రో అయితే అంత బాగుంది చెప్తాను. ఒకసారి విజిట్ చేయండి దిస్ మాల్, పీవీఆర్ మాల్. చాలా మంచిగా ఉంది గైస్. రైట్ లోపలికి వెళ్ళి షాపింగ్ చేసి ఏదైనా తీసుకొని రైట్ మళ్ళీ జాయిన్ అవుతాం మీతో. లోపలికి అయితే వచ్చేసాం. ఇదేమో చూసా గుద్రాలు రిచ్చింది, మనమైతే అంత రిచ్చింది అసలు కాదు. భయం అయితే చదివేదని తీసుకోవాలన్నా కూడా, అందుకని మన బడ్జెట్ లేదని చూసి దొరికితే తీసుకున్నాం. మాల్ అయితే గుద్దాలు తెచ్చింది గైస్. అస్సలు చెప్తాను కదా, మనకైతే అసలు సెట్టే కాదు, అంత రిచ్ ఉంది మాల్ అయితే. మామూలు లేదు గైస్. బ్యాక్ వీజే పడుతుంది చూడండి. ఇదే మాల్, పీవీఆర్ మాల్. సార్ రెండో చూసేసుకోండి, ఇంకా మొత్తం పీవీఆర్ మాల్ గైస్. చాలా మంచిగా ఉన్నాయి. మనం చూస్తా షాపింగ్ మాల్లోకి వెళ్తాను. ఎవ్రీథింగ్ అండర్ 499, అందుకే వచ్చాము. ఎవ్రీథింగ్ అండర్ 499 అనేసి వచ్చేసాము. చూడాలి ఏం దొరుకుతాయి మన బడ్జెట్లో. నాకేం వద్దు, వీడు తీసుకుంటాడు, ఈయన బర్త్డే కాబట్టి. పెద్దగా ఏం లేదు, మొత్తం చిన్ననే ఉంది మొత్తం మాల్. పెద్ద ఐటమ్స్ కూడా పెద్దగా ఏం లేవు ఇక్కడ. బాగుంది అయితే. ఇదంతా చెప్పుల సెలెక్షన్, ఇదంతా క్రాక్స్, షూస్, ఎనీవే దిస్ అవైలబుల్ ఇన్ దిస్. ఇదంతా బ్యాగ్స్, ఇదంతా చిన్నపిల్లల బ్యాగ్స్, అవి షర్ట్స్. ఇక్కడ అవి ఉన్నాయి, షర్ట్స్ ఉన్నాయి. మొత్తం లేడీస్ కూడా దొరుకుతాయి ఇక్కడ. చాలా బాగున్నాయి గైస్. అలా ఇస్తాలేకపోయినాం, ఏం బాగాలేదంతా, ఏం నచ్చలేదు, ఒక్కటి కూడా నచ్చలేదు అసలు. దగ్గర ఎక్కడైనా వెళ్ళాలి ఉన్నాయి కానీ అంత ప్రైజ్ మనం పెట్టలేము. క్రాక్స్కి అయితే చిన్నకి స్టార్ట్ అవుతుంది. మనం ఎప్పుడైనా సెకండ్ కాపీ క్రాక్స్ తీసుకోవాలి, ఫస్ట్ కాపీ అసలు తీసుకోవాలని. చాలా అంటే చాలా అయ్యి ఉంటుంది, వస్తుంది. సీరియస్ చెప్తాను, ఫస్ట్ టైం ఇక్కడ రావడం, మళ్ళీ ఇక్కడ రావడము చాలా అంటే చాలా బాగుంది. సీరియస్గా వస్తుంది. చెన్నై ఎయిర్పోర్ట్లో మాల్ వేరే లెవెల్ అంతే. మనం కూడా రిచ్గా కనిపిస్తాం చెన్నై ఎయిర్పోర్ట్ తీసుకుంటారు, చాలా రిచ్గా కనిపెడతా ఉంది. చాలా అంటే చాలా బాగుంది. పోస్టర్లు ఎందుకు, పోస్టర్స్ ఎవ్రీథింగ్, సో మచ్ అంటే సో మచ్ వచ్చినాం. నైట్ కలెక్షన్ మాత్రం వేరే లెవెల్ గా చెప్తాను కదా, వేరే లెవెల్ అంటే వేరే లెవెల్. చాలా బాగున్నాయి ట్రెండ్స్లో. సరే ట్రెండ్స్లో ఒక వాక్క విజిట్ పెడతారు ట్రెండ్స్ అంతా. ట్రెండ్స్ చెన్నై ఎయిర్పోర్ట్లో ట్రెండ్స్ చాలా బాగున్నాయి మొత్తం. అదంతా లైట్ సెక్షన్, ఇదంతా బాయ్ సెక్షన్. దట్ ఈస్ లైట్ సెక్షన్, ఇది ఈజ్ బాయ్ సెక్షన్. ఫుల్లా
ప్లే స్టేషన్కి వచ్చాము ఎయిర్పోర్ట్ మాల్లో. చూడండి చూపెడతా అంతా మస్తు ఉంది. చాలా అంటే చాలా ఉన్నాయి ఐటమ్స్ ఆడుకోనికి. చూపెడతా చూడండి. ఆడుతాడు కాలు తెస్తాడు అందరినీ చూడ. బాబా చాలా బాగున్నాయి అన్ని గేమ్స్ అన్ని చాలానే ఉన్నాయి. చాలా అంటే చాలా బాగున్నాయి. నాకేమో అర్థం కాదు అదే. ఇవన్నీ చిన్నపిల్లలంటే మేము ఆడేదానికి ఏం లేవు అసలు. ఏం ఆడదామని మమ్మల్ని దిగుతారు అలా దాని మీద కూర్చున్నా కూడా మాకు సంబంధించింది కాదు కాబట్టి అవి. ఓకే రైట్ బాయ్ గైస్. అంత ఇదే ప్లే స్టేషన్, చిన్న ప్లే స్టేషన్ అంటే ఉంటాం. మొత్తం అంతా గైస్ ఎయిర్పోర్ట్. ఫ్లైట్ చూడండి ఎంత పెద్దగా ఉన్నాయి ఫ్లైట్స్. నేను ఇది మెట్రోలోనే షూట్ చేస్తాను. ఇంకా లైవ్లో చూడ ఫస్ట్ టైం చేస్తాను ఫ్లైట్లు అయితే. మెట్రోలో ఉన్నాయి గైస్. అక్కడ బోర్డు అంటే బోర్డు ఫ్లైట్లు ఉన్నాయి గైస్. చూడండి చాలా అంటే చాలా ఉన్నాయి గైస్. ఎయిర్పోర్ట్ మెట్రోలోంచి భలే కనిపిస్తుంది వ్యూ మాత్రం. చూడండి చాలా అంటే చాలా పెద్దది, చాలా పెద్దగా ఉంది గైస్ ఎయిర్పోర్ట్ అయితే. నేను ఇంకా మెట్రోలో ఉన్నా, మెట్రో దిగలేదు ఇంకా. మెట్రోలోంచి చూపెడతా ఉన్నా మీకు అది. చూడండి చాలా అంటే చాలా పెద్దగా ఉంది. ఆడ లోపలికి ఉంటుందో అలా ఉండదో మాకైతే తెలియదు గైస్. వీళ్ళైతే చూపెడతా, లేదంటే ఎన్నికి వచ్చేస్తాం అంతే. మెట్రో ఇది కార్ పార్కింగ్ స్పేస్ గైస్. ఇక్కడైతే అల్లలేదు గైస్, అందుకని మా వాడిని పైకి ఎక్కించి నేను షూట్ చేపిస్తా ఉన్నా. మీకు చూపించాలనే ఉద్దేశం ఉంటే అక్కడ వల్ల ఏమన్నంటే తింగలు కాయాల్సి వస్తుంది, కానీ ధైర్యం చేసి చూపెడతా ఉన్నా మీకోసం. ఎందుకంటే మీరు చూడాలని. మీకు తెలుసు కదా, నేను అది చూపెట్టాలంటే చూపెడతా ఖచ్చితంగా. మీరు అడిగిందే నేను చేస్తాను గైస్. అదిగో ఇప్పుడే ఫ్లైట్ అయితే టేకప్ అయిపోయింది. అక్కడ వాళ్ళు వచ్చడం ద్వారా సరిగా షూట్ చేయలేకపోయినాం. ఇంకోసారి ఎప్పుడైనా ఇంకా మంచిగా తీస్తాం. ఇప్పుడైతే చూడండి ఇది చాలా మంచిగా ఎగురుతూ ఉన్నాయి ఫ్లైట్. 1 మినిట్ తర్వాత గ్యాప్ లేకుండా ఎగిరిపోతూ ఉన్నాయి గైస్ ఫ్లైట్స్ అయితే. చాలా అంటే చాలా మంచిగా ఉన్నాయి. పెద్దవి కూడా ఉన్నాయి కానీ అవి కనపడట్లేదు. ఇంకా ఇప్పుడైతే ఇంటికి వెళ్ళిపోతాను గైస్ మెట్రో ఎక్కేసి పైకి.